สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเที่ยวเลยแชร์ มื้อนี้มางานแต่งงานกรุงเทพฯ มางานแต่งงานกรุงเทพฯ พุ้นนะ มาเบิ่งหลานข้อย อย่ามาเฮียมาพี่นะ พุ้นนะ หลานข้อยนะ ปานดารา อีพ่ออีแม่เอ้ย พุ้นนะ มาแต่งงานกรุงเทพฯ พุ้นนะ บรรยากาศนะ หญ้านี่เด้อ หญ้านี่ ไม่ใช่หญ้าเทียมนะ เป็นหญ้าจริงๆ เลยนะเนี่ย หญ้าจริงๆ เลย เนี่ย ของจริงพี่น้องเนี่ยนะ ดอกไม้หมู่นี้ของจริงหมดเลยพุ้นนะ อดสอนลูกข้อยปานเกาหลีเกาใจแท้ว่าน้องเฮ้ย พุ้นนะ เจ้าบ่าวพุ้นนะ นางเอกกะเกาหลี พระเอกกะเกาหลี พี่น้องเอ้ย ลูกออกมาสิบ่เป็นอีปุ่นติบัดนี้ พุ้นนะ โอ้ย มาเบิ่งแม่นพุ้นนะ บรรยากาศอยู่กรุงเทพฯ นะ โรงแรมอะไรไม่ต้องถามผมนะ ผมมากับเขา ผมไม่รู้เรื่องหรอก กรุงเทพฯ กรุงไทยนะพุ้นนะ อันนี้สีบ่ทันแห้งเทื่อ ทาสีใหม่ๆ โอ้ย เม่นอีนี่ ทาอีใหม่ๆ โอ้ย เม่นอีคนกรุงเทพฯ พี่น้องพุ้นนะ อันนี้บรรยากาศ เขาจะมีแต่งเช้าแล้วก็แต่งเย็น แต่งเย็นจะเป็นบรรยากาศแบบยุโรปไง งานเลี้ยงแบบดินเนอร์ยุโรป แต่ว่างานเช้าน่ะเป็นงานเจ๊กเนี่ย ได้ไหม ก็ได้ลูกเขย ได้หลานเขยเจ๊กนั่น ข้อยสิได้ยกน้ำชา ได้อ่างป๊อกอ่างเปาหยังก็บ่เข้าใจดอกพี่น้อง พุ้นนะ แต่ละรูปนะ โอ้ย ออนซอนฮ้าย วันนี้นะมากรุงเทพฯ นะ ไม่ได้มาโดนเติบแล้ว ปกติผมเป็นคนกรุงเทพฯ นี่แหละ คุณพ่อเป็นคนห้วยขวาง คุณแม่เป็นคนประชาชื่น ผมไปเกิดอยู่แถวหมอชิต แต่ตอนโตไปโตอยู่ที่สะพานควาย พุ้นนะ ปานพระเอกเกาหลีพุ้นนะ หญ้าเนี่ยมันไม่ บ้านเราใช้หญ้าเทียมเนี่ย อันนี้หญ้าจริงๆ เนี่ย ควายกินได้เลยนี่นะ ดอกไม้ก็ดอกไม้จริงๆ นี่นะ สวยงามพระราม 8 อันนี้แม่เจ้าภาพครับ แม่เจ้าสาว ตอนเช้าน่ะฆ่างัวสองตัวครับผม ทั้งลาบทั้งก้อยเลย พุ้นนะ อันนี้หลานชายครับ อันนี้หลานชายกับว่าที่หลานสะใภ้อยู่กรุงเทพฯ พี่น้อง หน้าตานะปานดาราเนาะ หล่อจังสวยจังพี่น้อง สุดยอด หลานชายหลานสาว หล่อได้น้าบ่าวเขานะ เป็นน้าบ่าวเขานี่นะ เบิ่งเนี่ย คือกันบ่ คือกันบ่ ว่าคือกันบ่ พุ้นนะ เหมือนกัน เนาะ คือแกะ โอ้ เหมือนกันยังไง คือแกะ แกะ ทำนี้ละ จะสิถ่ายบรรยากาศแต่งงาน